有人講苗栗係龍个故鄉，為著愛推廣迎龍技藝，苗栗縣政府8年以前辦理全國國中小競雞籠比賽。這下過後，差毋多全縣逐間小學都有培養自家个龍隊。毋過這幾年呢，又因爭縣政府財政還挷挷，迎龍比賽个活動高不將愛停下來。故所以多學校个龍隊乜因爭經費毋罅，解散忒了。為著愛繼續推廣迎龍，苗栗市公所今年頭一擺辦理磅龍杯全國中小學競雞迎龍錦標賽，打幫恁仔愛同在地迎龍个技藝傳下去。這兜學生仔跈等鑼鼓个聲音，愛迎九節个競雞籠。套路恁多變化，迎龍還較好看呢。這係苗栗市公所頭擺辦个磅龍杯全國國中小學競雞籠比賽，各校迎龍隊又有个表演个舞台，還過受到一多外地學校个支持。 當然成績毋係講最重要啦，有個機會出來，參加恁仔別隊恁仔比賽吼，增加他的自信心，還希望講這舞龍啊越來越好。 當如果我在時間上的配置跟掌控做得很好，舞龍的技藝訓練，它可以讓我的頭腦開發得更好，可以讓我的認知領域表現會更佳。那同時，透過我充分的運動，充分對於身體的開發，對於整體學業的提升是有很大的效果。既經停了2年个國中小競雞籠比賽，這下重新又再過開始。苗栗市長邱炳坤講，縣內一多學校都有龍隊，毋過在因爭無表演个舞台，故所定定仔就無學校愛整龍隊了。就算未來公部門毋辦，佢個人乜會結合民間團體同這項習俗傳下去。 如果下一屆市長無辦下去，毋怕，炳坤仔呢吼，也會適合對這个迎龍運動啊吼，對傳統文化有興趣个人，𠊎繼續來辦下去。苗栗市公所頭擺辦个競雞籠比賽，分做高中組、國中組同國小組，雖然係有11間學校來參加，毋過其中就有五間外縣市个學校來參加。苗栗市公所希望透過磅龍、競雞籠推廣同迎龍个技藝來當今傳承在地恁久个文化。客家新聞楊一諾苗栗報導。